talking, but I'm already gone. You had your shot, but you went about it all wrong. Tried to pull you in close, eyes were locked on your phone. Now you're sour, cause I'm moving on. Rainy days don't seem so wet. Stormy nights don't stay. From the moment that we met, you're worth the wait. Oh, this could be the best thing that I'll ever know. Talk for hours and never slept. Two silhouettes on the concrete steps. We watched the sun as it slowly crept from the horizon to the place we met. Oh, this could be the best thing that I'll ever know. Dia de nuvens no céu, trânsito do lado do chão. Preso numa lua cheia, a concha fugindo do som. Já pera de sumir. Viver pode ser simples, dia para ser feliz. Tirando tempo supremo, é casa que perdepis. Ouvendo fim feito branco, e as nuvens a passar. 오늘은 결혼식 6일 전입니다. 지금 일 끝나고 집에 오니까 거의 밤 10시가 됐고요. 사실은 이번 달에 식단이랑 운동을 엄청 열심히 했었어야 되는데 거의 못하고 있어요. 아까 생각으로는 사실 하루에 스쿼트 50개, 버피 50개, 런지 50개 무조건 하려고 했는데 할 기운이 없어. 음식이라도 완전 닭가슴살에 샐러드 이렇게 먹어야 되는데 또 이게 힘드니까 그냥 막 맛있는 거 먹고 싶고.
큰일 났다. 그래서 결혼식 끝나고 맛있는 걸 엄청 먹을 건데 그 리스트를 한번 지금 세워보겠습니다. 일단 마라 엽떡 엄청 맛있다 그래서 소곱창 그다음에 부대찌개 같은 거 먹을 거고 도미노 피자 먹을 거고 치맥 할 거고 고깃집 가가지고 오겹살 사이드 메뉴 막 다 먹고 싶은 거 다 시켜가지고 먹기 이게 지금 목표입니다. 오늘은 D5일째 이제 4일 정도 남았습니다. 지금까지 하루에 한 팩은 하고 있고 운동은 오늘도 못했습니다. 대신에 먹는 건 건강하게 먹었어요. 근데 너무 힘들어가지고 앞으로 수, 목, 금, 토가 너무 걱정됩니다. 사실 잘할 수 있을까? 얼른 끝내고 떠나야겠다. D5일 기록 끝. 오늘은 목요일이에요. 오늘 지나면 이틀 남네요. 이제 이거는 제로 콜라니까 괜찮아요. 며칠만 버티면 몰디브 가니까 그 생각으로 그냥 하루하루 버티고 있습니다. 빨리 짐 싸야 되는데 금토 이틀 남았는데 캐리어에 짐을 하나도 안 썼어요. 아, 이제 3일만 있으면 유부녀 진짜 믿기지가 않나. 내가 30대라는 것도 믿기지 않지만 드디어 하루 전이에요. 결혼식 진짜 오늘 너무 바빠요. 아침에 출근해서 일하고 드레스 가서 최종으로 피팅하고 또 내일 바로 이어서 공항을 가야 돼서 짐도 싸고 내일이 드디어 결혼식이라니. 식장 가서는 그냥 시키는 대로 하다 보면 정신없이 끝나 있지 않을까 생각합니다. 신혼여행은 몰디브로 가는데 어떨까요? 가는데 하루 오는데 하루라서 진짜 힘들 것 같긴 한데 그래도 반 사람들 얘기 들어보면 가자마자 그 힘든 게 다 잊혀질 만큼 너무 좋다고 하더라고요. 그래서 그냥 몰디브로 가기로 했습니다. 좀 일찍 잡도록 하겠습니다. 드디어 fuss and cry and I know that lately it's been hard we had a bumpy ride